พี่ชาย ครับ ทำอะไรกิน แกงกะทิ โอ้ หอมแท้ ไปหากินข้าวนอกบ้านไป เอาพี่เอา พรุ่งนี้ไม่ต้องทำกับข้าวครับ โอเค น่า ทำอยู่ เดี๋ยวกลับมาค่อยจะทำ ไม่ ของผมเต็มแล้วนะ น่ะ ผมทำเผื่อแล้ว พรุ่งนี้ไม่ต้องทำครับ อ๋อ ครับ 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 ไป ไป ไปเล่นไป เอาพี่ครับ ชวนไปก็บ่ไปนำพี่น้อง เดี๋ยวออกไปข้างนอกครับ สวัสดีครับพี่น้องบ้านหนองบัวครับ มื้อนี้สิไปบ้านเสี่ยเจนครับ ไปบ้านบ่าวสกลเนาะครับเนาะ เพิ่นบอกเอาไปกินข้าวแลงญี่ปุ่นครับ สิไปเล่นกีตาร์ให้เพิ่นนำครับ กะชวนพี่ชัยนะครับเนาะ คนใหม่มานำ ชวนเพิ่นไปนำ กะบ่ไปว่าซั่นว่าพี่น้อง กะบ่ทันออกไปไสจักเทื่ออยู่ครับ ชวนไปทุกรอบแล้วครับ แต่ว่ายัง อ้ายเพิ่นยังบ่ทันอยากออกไปไสอยู่ครับ ให้เพิ่นพักผ่อน สงสัยสิยังปรับสภาพร่างกายยังบ่ทันได้พี่น้อง กะบ่าวหนองบัวสิไปพุ้นล่ะครับ แคมป์บ่าวสกล แคมป์พ่อใหญ่ไซพุ้นล่ะครับ กะไปกินข้าวแลงอยู่พุ้นพี่น้อง นี่ เอากีตาร์ไปนำครับผม ครับพี่น้อง มาฮอดแล้วครับผม ใส่หมวกดำๆ ม่วนไปเลย พ่อใหญ่หนวดเด้อนะพี่น้อง โอ้ย ได้ที่แล้วครับ ได้ที่แล้ว พ่อใหญ่หนวด นี่มาอยู่กับ ต้นทาง ต้นทางพิโลกบ่ ครับผม จากช่องต้นทางพิโลกเนาะ ครับผม สวัสดีครับ ผมต้นทางพิษณุโลกพลัดถิ่นครับผม ครับ มื้อนี้ก็ไอ้เบามาเล่นนำครับผม ก็เลยเตรียมกัน ปลาหมึก ปลาหมึก โอ้ ได้มาใส่ปลาหมึกนี่ อันรถช็อปครับ ครับผม เอาไว้อันเสียบไม้รอนะ แล้วก็เสียบไปย่างเนาะ ครับผม แล้วก็เฮ็ดน้ำจิ้มซีฟู้ด ให้ช่วยบ้านน้องบัวกินนิดหน่อย จะมาเล่นนำ น้องๆ ในทีมงานพี่น้อง ครับผม ฝากเข้าไปติดตามนำครับ อิหยังก่อ ช่องหยังก่อ ต้นทางพิษณุโลกพลัดถิ่นครับผม โอ้ย ชื่อคือยาวแท้ เอายาวแท้ ต้นพิษโลกได้ปะ ต้นแล้วก็ต้นทางนะ ผมมาจากจังหวัดพิษณุโลกครับผม ก็ต้นทางครับผม สิย่างปลาหมึก ครับผม กับตำน้ำจิ้มซีฟู้ด น้ำจิ้มนะครับ นี่ เตรียมเลยครับ ได้ตัว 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 ครับผม ได้ตัว สิโชว์ฝีมือเลยเตรียมมาเนี่ย ครับผม บ่แซ่บว่าบ่แซ่บเด้อ ครับผม เออ แซ่บค่อยว่าแซ่บเด้อ ติชมได้ครับผม บ่แซ่บว่าบ่แซ่บเด้อ เอา โอเค ไปย่างเลยมาบัดนี้ ย่างเลยบัด ย่างเราค่อยมาตำน้ำจิ้มก็ได้ ครับ ไป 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 อยู่บ้านบ่าวสกล บ้านพญาไซครับมื้อนี้ เออ บ่ เฮาไปเบิดนั่นน่ะ แต่บางเทื่อเฮาก็ไปซักอยู่ ผมก็ได้ มันซักไว้ เอายิ้มให้ดังล่ะ เออ ตด โอ้ เมียนปราโอนะเมียนกระปรานะปราโมนะเมียนปราเมียนปรานะปะโอนะเมียนตัวสนับเพลิงนะปะโอน เออ แปลเป็นไทย เออ มืดตึ๊บ ขอร้องหลายๆ อย่าให้เว้าคำเก่าเด้อ ไปบ่ถึก เออ เอากาแฟมาเป็นต้น เออ เอาล้นหนวดจักหวาดนั่นน่ะ โอ้ ขอร้องหลายๆ เนี่ย โอ้ อันนี้ของฮักของแพงแล้วเนี่ย โอ้ย ของแพง ไปเด้อ อาบน้ำไป อาบน้ำอาบท่า อาบแล้วจ้า อาบแล้วจ้า มื้อนี้อาบน้ำอุ่นอยู่ชิงดงบัง โอ้โธ่ ประเทศเกาหลี เออ ไปอาบไกลจัง เออ ถ่าอยู่หั่นแหละ ต้มน้ำใส่หม้อหนึ่งแล้วสาดเอา เออ เขาถ่าแล้ว แต่ต้นเราเห็นหยังกินเนาะ เนี่ยฮะ ผมย่างหมึกครับ ย่างหมึก ครับ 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 ตัวหมด มื้อนี้ เออ เบ้ย เบ้ย ตำน้ำจิ้มก็ได้ตัว เออ นี่เด้อ เชฟใหญ่ เออ มันสิยาก ยากจัง เออ สูตรเด็ดอีกอันนี่น่ะ ธรรมดาบ่เนาะ ไปเฮ็ดอยู่สิงคโปร์ 16 ปีเนาะ กลับมาบ้านต้มมาม่าให้เมียกินเฉยเนาะ ไปยัง หัวเราะกัน ไปสิงคโปร์จักปีก่อน เดี๋ยว อย่ามาหัวเราะเอาใจกันแม่ เออ เดี๋ยว ให้พี่น้องทางบ้านเฮาหาไส้ติ่งแตกกันไปสิ เออ อันนี้ยังมาหัวเราะเอาใจกันเอง นี่ ว่าจะบอกอีกหัวกับหัวอะไรไม่รู้ ไม่เอา ไม่เอา อยู่สิงคโปร์จักปีก่อน 16 ปีพี่น้อง ไป 16 ฮ่องกงอีกบ่ เออ ฮ่องกงไปอยู่ ประมาณจักสองมื้อนี่ละ ไต้หวัน ไต้หวันได้ไปไป ไ ต้หวันก็ไปแล้ว อ๋อ ที่พี่อ๋องเล่าให้ฟังบ่ ที่ว่าไปไต้หวัน ไปกับเขาสู่สาวไต้หวันกิน ครับผมครับพี่น้อง แม่ฮ้างแม่หมายแล่นนำ เบิดคู่ เหลือแต่พัดลมพี่น้องเอ้ย พอแต่ตั้งกระทะสาดน้ำมันลงส่ำนั้นแหละพี่น้อง ไข่ยังบ่ทันได้ตอกเลยพี่น้อง แม่ฮ้างแล่นนำมาสามพี่น้อง เออ เพราะว่าข่อยไปวิ่งชงอันนี้ก็วิ่งชงวิ่งราวกับเขา เขาเลยนำเอา โอ้ย เจ้าข่อยสิเล่นอิหยังเนี่ยบัดนี้ เอา โอ้ย เอานี่นะครับพี่น้อง ย่างปลาหมึกว่าซั่นว่า กับน้ำจิ้ม ไม่ ต้นพี่โลกสิตำ คือสิให้เชฟใหญ่ตำ เออ บ่อยาก มื้อนี้ นี่ ขออนุญาตบัดค่ำเนาะ มื้อนี้ เดี๋ยวสิไปซอยน้องเด้อ มื้อนี้ สิบอกสูตรน้อง เวลาขั่วกุจีเฮาขั่วแบบใด แม่นบ่ ขั่วจิโป่มเป็นแบบใดเด้อ ขั่วจิโป่มก็เป็นอีกอย่างหนึ่งในจิโป่มมันน่ะ เออ ขุดขึ้นมาจากดินปุ๊บ เอาจิโป่มเนี่ย เอาไว้ใส่ถังไว้ เออ มาผมว่าขี้หนายเด้ เออ นั่นแหละ ขี้หนายหั่นล่ะ แล้วเฮาเอาขวยมันขึ้นมา มาขั่วสะก่อน ขวยมันนะ แล้วตัวมันเอาไปขังไว้ ขั่วแล้วปุ๊บ แล้วก็เอามายำใส่กับเครื่องหอมพี่น้อง เออ คักโพดบัดเนี่ยฮะ กินนะ สาดให้มากินแล้วนั่งเบิ่งบัดนี้แซ่บๆแล้ว โอ้นะ เอ้ย ใส่ล่ะ หมวก เชียร์เรื่องหนึ่งไปเลย หมวกเชียร์เรื่องหนึ่ง มีอยู่ เจ้าเตรียมตัวเซอร์ไพรส์รถมื้อข่อยสิไปหาเจ้า โอ้ บ่ใส่ บ่ใส่เกิบคิตตี้มานำเลยเนาะ เออ บ่ได้ใส่มาพี่น้องป้องไปมื้อนี้ เพราะว่ามาฟ้าวๆ ไอ้พ่อใหญ่หนวดคิดว่าสิมาธุระจักเล็กจักข้าว เพราะว่าสินะ จังสินะ เพราะว่าคุยกันไว้เนาะ เออ โอ้ย จักสิเล่นอิหยังวะเลย เพราะว่าเข้าเตามามัน 6 ปี เออ บ่ใช่ปัญหา บ่ใช่ปัญหา ได้ที่แล้วพี่น้อง มีเสียงเพลงพร้อมครับ นั่นน่ะ โอ้โห ได้ที่แล้วพี่น้อง เอ้า สุกแล้วติปลาหมึกเฮา ครับผม สุกแล้วครับ เจ้าครับ เนาะ ข้างนอกครับ กำลังม่วน กำลังม่วน กับแกล้มพอดีแล้วนี่เนาะ เมนูกับแกล้มเนาะ เมนูกับแกล้ม เมนูกับแกล้มพี่น้องมื้อนี้ เอาตอนใหญ่แล้วเนาะ ฮะ ตอนใหญ่ ตอนใหญ่ เออ ฮ้อน ครับ จับหูบ่ได้มัน โอ้ย เหี่ยวยังอีก ต้องให้เขาด่าเขาหมดเลย เนี่ยบ้านสิบ่ได้ไปย่างปลาหมึกขายบ่ โอ้ย คงบ่คือหรอกครับ งานเนาะ ครับผม ให้เฮ็ดหน้าให้เขานะครับ กลับบ้าน อยู่คือเก่าเนาะ ครับผม บ่แม่นห้างหรอก อันค้าขายบ่คือครับผม ครับ ใครอยู่ ลูกเมียก็บ่ทันมีอยู่ ยังครับ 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 โอ้ ใส่มือเดียวเนาะ ใส่มือเดียวเนาะ ใส่ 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 เอานั่นล่ะ ได้กิ คนเมาหรอก เขาบ่ตีหรอก ลูกเมียบ่ทันมีพี่น้อง ต้นพิโลก ครับ ยังโสดอยู่ครับผม พอดีเลย มาอิสราเอลก็สร้างเนื้อสร้างตัว ครับผม ขยันเฮ็ดขยันเก็บก็ได้เงินได้คำกลับบ้านเฮา อายุบ่ทันหลายยังดี เรามีโอกาสมานะ ครับ ซิมฝีมือต้นพิโลกครับ บ่เคยเห็น บ่ทันเห็นโชว์ฝีมือจักเทื่ออยู่ตำมาอยู่นี่ ก็เห็นว่าไอ้บ่าวมาเล่นนำหว่า ผมก็เลยว่า อยากปลาหมึกอัน สู้กินกันนะเต้ เออครับ สู้อันไอ้บ่าวกินกันนะ ก็จะ สิแซ่บบ่ บ่แซ่บก็ติได้เนาะ บ่แซ่บว่าบ่แซ่บ บ่แซ่บว่าบ่แซ่บเนาะ แต่ว่าบ่แซ่บก็ว่าได้ เขาไม่ใหญ่รถ เออ เอาน้ำจิ้มมาเลย เอาไหมวะ ตำเลย เอา จังหน่อกำลังได้ทีแล้ว เดี๋ยวผมเสียบน้ำหอมแป๊บนึงครับ เอาครับ บัดนี้ จิ้มครับ จิ้มก่อนเลยมื้อนี้ เอ้ยครับผม จิ้มก่อนนะ มักนัวแล้วหนึ่ง บ่ต้องตำ ต้องน้ำจิ้ม ไม่ ต้องเลยนะบ่ มันยกพวกนี้ เอาเท่าไหร่ครับนี่ เอาจาก ครบอายุ เท่าไหร่อายุ อัน 29 ครับ เออ นั่นแหละ 29 หน่วย มา โอ้ย ไม่นับไม่ได้ครับ โอ้ บ่น่าบอกเลยว่ะ อัน 25 25 25 ก็บ่เผ็ดปานใดละ 29 นี่ต้องสิเผ็ดเนี่ย อายุตัวบอกอายุเฮาไปเยอะ 32 ว้าย 60 เม็ดพอดีนะ เบิดถ้วยเดียวเลย แซ่บเบิดเลยวะนะ เก็บมาจากบ้านไอ้บ่าวเลยนะ แม่นบ่ ครับ แต่เจ้าว่าอัน มันเฮ็ดจนนั่นนะก็ เผ็ด ปาก เผ็ดพริก ว่ะ เผ็ด เผ็ด ใส่อีกนะเนาะ เพราะว่าพริกเผ็ด พอแล้วบ่ครับผม หนึ่งจีบครับ สองจีบครับ สามจีบครับ สี่จีบครับ มินิฮาร์ท แต่ว่าอันห้าจีบอยู่ในใจครับผม นู่นน่ะ โอ้ย กะล่มเนาะ วันนี้ก็เขาเป็นนี่เด้อนี่ จะไปเป็นลูกเป็นผัวนี่เด้อนี่ แม่เฒ่า ผู้ใดว่ามีลูกเขยนี่นะครับเด้อ ต้นพิษโลกพี่น้อง ย่านแต่บ่มี มันแม่เฒ่าอะนะ เฮ็ดโอนี่พุ่นมืดจังค่อยเข้าบ้านพี่น้อง ขับรถไถครับ ขับรถไถ เฮ็ดบ่เก่งนะครับ กับเขากับ พอเข้าวัดเข้าวาได้อยู่ได้บ่าว เข้าวัดมาบ่เฮาอยู่ ว่า เออ เอามานี่ น้ำตาลนิดหน่อยเนาะ ตัด ตัด เปรี้ยวหวาน เปรี้ยวหวาน ครับผม ใส่ตามอายุป่ะนี่ครับ ใส่ตามอายุบ่ บ่แล้ว บ่หวานถามหาตอนไม่ใส่ตามอายุ เออ กะประมาณ เอา พอ เสียงเพลงม่วนเนาะ ข้างนอกนะ บุญอะ ลองแล้วพี่หนวด ได้ทุกอย่างนะพี่หนวด โอ้ ที่ตอนนั้นมันต้องเป็นเอฟเนี่ย เออ ตอนที่สามนี่ เออ อาเจนอะไร โอ้ย ยังล่ะ ส่วนห้องบุมีเว้ย บอกว่าบ่พอครับ เสียงกีตาร์ใสๆ ยังสิต้อง เออ นั่นใส่หลายปีเนาะ เออ ชูรสใส่บ่ น้ำปลาบ่ลงบ่ ป้าจังหน่อยละ ชูรส ใส่ตามอายุบ่ ตามอายุก็ผมบ่แต่ผมแล้ว ไปเบิดแล้ว โธ่ จะเบิ่งหลายหน่อยเนาะ บ่เขาว่าอันเสียบตามันนี่อีก น้ำปลาจังหน่อย เพราะว่ามันเติมเอา ทำไมเป็นจังได๋เนาะ เบิ่งดู เดี๋ยวก็ลืมนั่น เดี๋ยวก็ลืมนี่นี่ บอกว่านี่ โอ้ย เตรียมให้พร้อม พร้อมแล้ว พร้อมแล้ว แม่นบ่ แต่ว่าอันลืมซ้อน เตรียมมาเนี่ย โอ้ เดี๋ยวซ้อนชิม ได้แล้ว ได้แล้ว นี่ บางเทื่อดึกดื่นเที่ยงคืนจะขอขมาลาโทษเด้อเกเด้อ ไง ไปแล้วลุงทง จ้า จ้า ขาดยัง คือเผ็ดแท้บาดนี้ ก็บอกว่าพริกมันเผ็ด ไปหยุมลง หยุมลง ครบอายุเพิ่นว่า พี่ว่าน่าจะเกลี่ยสักหน่อย เกลี่ยมันจะให้ความเค็มกว่าน้ำปลา พอแล้ว ผมว่าแซ่บแล้ว เปรี้ยวไป เอาเปรี้ยวหวาน เอาเปรี้ยวหวาน จังสิแซ่บ อีกรอบหนึ่ง เอาแล้วแต่ แล้วแต่เพิ่นดูดิ เย็น ครับผมครับ น้องรายชื่อน้องเนาะ เบียร์ จักหน่อย เปรี้ยวหวาน หวานบ่ แต่ว่าตอนนี้ โอ้ย เผ็ดไปว่ะ เผ็ด ยอมรับว่าเผ็ดอีหลี ชิมไหมดูนี่ ยังไง ผ่านครับ ผ่านบ่ ผ่าน ผ่านกับพ่อตัว ใส่ส่วนใด เอาใส่ส่วนนี้ก็ได้ตัว นั่นละ นั่นนี่ ผักชีห้อยหนาจักหน่อย คือตัว ผักชีโรยหน้าเขาว่า เออ ผักชีโรยหน้าตัว เฮ็ดจ้องก็ยัง เฮ็ดเก่งๆ ตัวผู้สาวก็สิมักตัว โอ้ คือเอาไปเป็นลูกเป็นผัวแท้เนาะ ว่าซะนะ เออ เฮ็ดงามๆ ตัว เอาใบมันแม่นน้อยๆ น้อยๆ ใบมันงามตัว เดี๋ยวพี่จะถอดออกก่อน เห็นบ่ จัดให้มันงามๆ ตัวนี้ เห็นบ่ เอาเด็ดเอาแต่ใบมันน่ะ เออ ใช่ไหม ว้า มันหกปะเนี่ย เอ้า นี่ก็วางไว้กินกับก็ได้นี่ ซุมมึงสิ เออ จัดงามๆ ตัว ผู้สาวเห็นสิว่า โอ้ อ้ายนี่คือคักแท้ สิว่าตัวเนาะ สาวส่ำเล็ก สาวส่ำน้อย มาเบิ่งคลิปเขาก็สิว่า ไอ้ต้นพิโลกนี่ เอาครับ เมนูกับแกล้มพี่น้อง เอ้า ประธานไง นั่งใหญ่กัน เปิดงานโดดเสียมให้น้องด้วย ฝีมือน้องเป็นไง ผ่านบ่ผ่านเนี่ย พี่น้องมาไป เออ อันนี้มั่งอยู่พี่น้อง มั่งอยู่ รับเชฟจากสิงคโปร์เนี่ย ครับผม จำเลยคำใหญ่ นะ เชฟจากสิงคโปร์ได้พี่น้อง มันว่าเว้าเล่นได้ ไปอยู่นั่นก็หลายปีดีดักอยู่ดอกพี่น้อง เออ แรกๆ ก็ไปยืนหน้าเขียงพี่น้อง หลังๆ ไปยืนหน้าห้องน้ำ เว้าเล่นเด้อ เว้าเล่น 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 นะ ซิมให้น้องเขานะ ซิมให้น้อง ไม่ ประธานใหญ่เพิ่นนั่นน่ะ เออ จิ้ม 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 น้ำแน่ เออ ดู ผ่าน แซ่บบ่แซ่บ บ่แซ่บ บอกว่าบ่แซ่บเด้อ บ่ได้ให้จับไม้ไว้ แซ่บ โอ้ บ่แซ่บ เบิ่งเอาเด้อ บ่แซ่บ ว่าบ่แซ่บเด้อ เอาปลาหมึกแล้วบอกหอยจูบเฮาเนี่ย โอ้ย เมนู เป็นไงครับ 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 เอ้ย หยิบไม้น้ำหมูกัน ต้น ต้น โทรไปหาอันสมุทรสาครเนี่ย เอาเกลือมาลงอีกหน่อยนะ ยังบ่นัวบ่ดี ขาดเกลือบ่ ไม่ ไปบีบคอรัดนี่เนาะ เว้าเล่น เว้าเล่น เว้าเล่นพี่น้อง แซ่บ แซ่บ แซ่บนัว แซ่บนัว สองตอนเลยเหรอ แซ่บนัวให้เรา เอา โอ้ เข้าใจพี่น้องเอ้ย ผักความ เสร็จแล้วพี่น้อง เออ นี่ล่ะ มาตุ่มมาโฮมมาซุ่มมาแซวกันได้พี่น้อง บ่อีหลีบ่ได้มาหากันได้พี่น้อง เออ อันสัปเหร่อ เออ บ่แม่น เออ โทษเด้อ โทษเด้อ บ่าวสกลคนสว่างแล้วก็ยาก เออ เชฟ บ่าวสกลคนโกหยังก่อ นะ บ่ว่าอย่างนั้น บ่าวสกลคนโก สุริโยบันทา นับสิโกไปหน้า เมียสิใส่ก็บ่อึดพี่น้อง ขอบคุณครับ เออ ไปใส่เดี๋ยว ไปใส่เดี๋ยว เออ ตาใส่ เออ บ่แม่นตาใส่ก็ฮ้องแล้วว่า เมฆบัญชาบิน บ่ นี่ เออ ฉายาเราเนี่ย บ่ธรรมดาเนี่ย เออ อันนี้น้องต้น เออ อันนี้น้องต้น แล้วก็อันนี้น้องใหม่ไฟระอุ เออ อันนี้ก็น้องลีโอ คาโดนาโด ซิโกปาโกเรต เกิด เอ้ย เราเป็นลูกครึ่ง ครึ่งหยังครับ ครึ่งบักหน่วย บักอื้อ บักแตงนี่แหละ แบ่งครึ่งกันนี่แหละ เออ ส่งไปให้แล้วบ่ได้เลย มุก ได้ จะไป จะแปลกไหมล่ะ เริ่มแล้ว ล้วนได้ตรงไหนล่ะ คอยคิดว่าอยู่ นี่มันต้องตื่นตลอดนะ ส่งมาตลอด ส่งไม่ยั้งเลยเว้ย เออ ต้องตื่นตลอด โอ้ย กลัวล่าแล้ว เอาตัวมึง จวนน้ำกับท่าน เอ้า เมนูกับแกล้ม เมนูกับข้าวนี่ก็นำ ปั้นข้าวครับแต่ ข้าวครับผม แน่ เอ้า กินกับข้าวก็ได้ กินกับแกล้มก็ได้นี่ อันนี้กับแกล้ม ไปทางกับแกล้มดอกนี่เนาะ ครับผม อ๋อ พี่อองอีกแน่ พี่อองอีกแน่น่ะ เออ บ่ บ่ บ่เอา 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 ขออภัยพี่น้อง พลาดแล้ว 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 ว้าย แซ่บคือเก่าล่ะพี่น้อง ป้าไปนี่แหละ อยู่ดีมีสุขเฮา กินข้าวกันเจริญรุ่งเรืองกันไปจังซี่ล่ะพี่น้อง เฮ็ดแขนเยอะๆ นะครับ เออ คนไกลบ้านเนาะ นี่ ครับ นั่งเฝ้าอยู่ผู้เดียวนี่ โอ้ย ตายแน่นอน อย่าไปนั่งเฝ้าอยู่ผู้เดียว พี่น้อง เออ นั่งเฝ้าอยู่ผู้เดียว ข้อยเห็นหลายคนแล้ว เจ้ารู้บ่ว่าเป็นจั่งใด เราก็นั่งอยู่ซั่นคือเก่าหั่นล่ะ เออ แล้วก็บ่ไปไสมาไสดอก แต่จริงๆ แล้วก็บ่อยากให้คิด บ่อยากเศร้า อยากให้หัวขวัญวันละนิดจิตแจ่มใสไปซะเนาะ มีหมู่มีพวกเนาะ พอปันกันติ เผ็ดมันแซ่บ เผ็ดครับ ต้องเผ็ดมันแซ่บครับผม ต้องเผ็ดแล้วมันจั่งแซ่บเนาะ ไม่ใช่เนาะ แม่นครับ แม่นบ่พี่อ๋อง ว่าพริกต้นใดวะ มันปั๊มขึ้นมื้อนี้บ่นะ ถามพี่ออกนี่เด้ เอาไปปั่นบ่ได้บ่พริกบ่ ข่อยบอกแล้วว่าหาหน่วยที่มันบ่เผ็ด หาหน่วยมันเผ็ดมาเฮ็ดหยังกว่าเดี๋ยวนี้บักพริกน่ะ กินแน่กินซ่าเว้ย เบิ่งเลยหน่วยบ่เผ็ด หน่วยมันบ่เผ็ด ก้นมันสิเป็นอ่องตองเนี่ย เอา เจ้าต้องพิจารณาดีๆนะ หน่วยมันเผ็ดก้นสิเหลี่ยม เออ แม่นข้าวโพดเบิดคู่เหลือแต่พะโล้พี่น้อง นี่ไปเรียกอยู่หั่นมันเป็นรักเขา เออ กินข้าวกินน้ำ ของแท้พ่อใหญ่ โอ้ ต้น ขอบคุณหลายๆเด้อต้นเด้อ ว่าซั่นว่าซี่เด้อน้องนุ่งเด้อ พ่อใหญ่นวด จำชื่อช่องได้บ่ เอ้า บอกดูชื่อช่องหยังนี่ ต้นน้อยหมอยลำดาก โอ้โห ต้นน้อยหมอยลำดาก เจ้าของช่องนี่สมัครเลยนะ ข่อยเห็นอยู่ ข่อยลอยๆ ข่อยจอบเข้าไปส่องมึงอยู่ดิ เออ บ่พี่หยอง อันที่สมัครนี่คือว่ามันลามอีหลี เออ เห็นแล้ว เออ มื้อนั้นเพิ่นเปิดช่องใหม่ๆ บ่ เพิ่นว่า เพิ่นเปิดช่องขึ้นมาปุ๊บ โอ้ ไปส่องมึงอยู่ เออ สาวปอกว่า โอ้ ต้นม้อยหมอยลำดาก ว่าซั่นว่า โอ้ เราเปิดช่องของเราแล้ว โอ้ ว้าว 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 ว่าซั่นว่า โอ้ แซ่บหลายนัวหลาย ว่าซั่นแล้วว่า โอ้ ก็เลยปวดหัว กินเลย กินเลย กินโลด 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 เดี๋ยวมาเช้าไปเด้อ ข่อยกลับบ้านไปนี่ ข่อยบ่ยากเด้อ ข่อยต้มมาม่าห่อเดียวจบข่าว เออ ตื่นมื้อเช้าขึ้นมาตีอีพ่อบัดนี้ ตาปอกตื่นตี 4 เนาะ ข่อยตื่นตี 2 เนี่ย ข่อยลุกมาต้มมาม่ากินซะก่อน เพราะข่อยหิว นี่ เบิดคือบ่เบิดอันนี้ โอ้ย เหลือแต่เฒ่าป่วยถ้วยเปล่าแม่นบ่พี่หยอง แสดงว่ามาทานอยู่แล้วนี่ ตอนเกรงใจครับ ได้อยู่ คนว่าซั่นน่ะ โอ้ย เอา เดี๋ยว แซ่บครับ โทรหาก่อน พุ่นน่ะ ข้าวเหนียวจิ้มน้ำจิ้มอีกพุ่น เอ้ย มันแซ่บหิวข้าวเนาะ นี่เนาะ ตัวหิวข้าวอะ ตัวอันมันแซ่บ เอาล่ะพี่น้อง เมนูกับแกล้มผ่านอยู่ครับ ขอลาไปส่ำนี้ครับมื้อนี้ พ้อกันใหม่คลิปหน้าครับ ครับผม สวัสดีครับ โชคดี สวัสดีครับ ไม่ใช่กับโย ครับ อันนี้มันยัง มันนั่ง โอ้ย อันนั้นน่ะ ฮะ แชทหาเมียบ่ครับเนี่ย ฮะ อิ่มแล้วสวยก่อนหมู่ เออ อ่ะ สวัสดีนะพี่น้อง สิลาแล้ว สิลาแล้ว ลาแล้ว อวยพรพี่น้อง อวยพรพี่น้อง สวัสดี สวัสดียัง เออ อวยพรพี่น้องก่อน เออ สาธุพี่น้องป้องไปสิ พี่ลำเศร้า พี่ลำจังเห็นกวางมายามมางเนาะ เออ เขาขึ้นเล่าจังเห็นเจ้าเทื่อเดียวเนาะ ดอกกระเจียวตัวแลจังถือแพร่มาใหม่ เออ บัดไม่เห็นบัดไทยก็สร้างหัวมันเถาะ เออ นี่แหละพี่น้องป้องไป พ่ออีหนวดมาเล่นมาหัวนำเพิ่นเด้อ มื้อนี้เด้อ เออ มาเล่นกับพ่อใหญ่ชัยคนหำต้น แล้วก็มาเล่นกับน้องต้น ต้นพิษโลกเนาะ เออ ต้นพิษโลกมื้อนี้ ไปแล้ว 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 เออ ไปแล้วพี่น้อง ไปแล้วครับพี่น้อง ไปส่งครับบัดนี้ ต้องคุ้มสองครับ คุ้มท้าย คุ้มหลังครับ คุ้มหน้า คุ้มหลัง บ่ซั่นไปไถรถเขาแล้วครับนี่ แบบนี้ พุ่นน่ะ แน่ มาเล่นพี่ อย่าไปขี่เล่นเขาไหมล่ะ ฮะ แน่ อย่า เออ โอ้ กูไปทั่วทีปแท้ โอ้ยเนาะ